ครับ พี่น้องเอ้ย นี่ล่ะโบราณเพิ่นว่าเนาะ เห็นของกินผัดอยากบวช เห็นของสวดผัดอยากสึก เพิ่นว่า โอ้ยเนาะ ไปวัดไปวา ป๊าด คนเอามาถวายพระจังหันคือมาหลายแท้ว่าซั่นเด้ อยากบวชบางคนก็ได้ พอบวชไปแล้วเห็น โอ้ย คือสวดจมปุ่มปานซุ่มงุ้มหินแท้ ผัดอยากสึกครับ อันนี้เขาว่าเป็นคนโลเลเนาะ เป็นจั่งซั้นครับ เสือนี่ตายเพราะหนัง ช้างตายเพราะงา พญาตายเพราะสมบัติครับ เป็นจั่งซั้นนั่นเอง คนเฮาก็ได้เนาะ คือกันล่ะครับ ไทยตายย้อนข่าว ลาวตายย้อนเกียรติ เวียดตายย้อนขี้ถี่ เขมรนั่นติตายย้อนนาย เป็นจั่งซั้นครับ เป็นหยังจั่งว่าซั้นครับ ไทยนี่ก็ตายย้อนข่าวครับ ก็เป็นข่าวเป็นคราวมานี่ โอ้ย เกิดนั่นเกิดนี่ครับ เสร็จบักกองดองครับ ลาวตายย้อนเกียรติครับ เกียรติศักดิ์ศรีสำคัญ คันมีบุญมีงานจั่งซี้ โอ้ย ต้องหน้าใหญ่ไว้ก่อนเด้ เอาเกียรติไว้ก่อนครับ เหล้าเบียร์เนี่ยหลายแล้วครับ ขนมาเลย คักแน่หลายว่าซั่น เป็นหนี้เป็นสินหรือเป็นหยังก็ตามซ่าง ขอให้ข้อยมีเกียรติมีศักดิ์ศรีก่อนนะ กินไว้ก่อนว่าเถาะไป ส่วนเวียดนี่ตายย้อนขี้ถี่ครับ เฮ็ดกับข้าวยามมื้อเช้ากินได้สองมื้อสามมื้อบ่หมด บ่เซาครับ คันสิให้คนอื่นก็เสียดายนะครับ ส่วนเขมรนี่ยากนำนายสั่งนายบอกครับ เอาละครับ แล่นหัวตำกันนะครับ ตายเอเลดตายเพื่อนายอยู่พอปานนั้น ตายย้อนนายเพิ่นว่าเนาะ เห็นดงเป็นบ้าน เห็นเมืองเป็นป่า เห็นท่าน้ำเป็นดาวด่านเสือ เพิ่นว่า หั่นล่ะ คือกันกับนกอีเอี้ยงกินหมากโพธิ์ไซ แซวแซวเสียงบ่มีโตฮ้อง แซวแซวฮ้องโตเดียวเพิ่นหมดหมู่ เพิ่นว่า เป็นจั่งซั้นเนาะ 10 ตำลึงอยู่ฟากน้ำ อย่าฟ้าวอ่าวคะนิงหา 2 สลึงมามือให้ฮีบกำมาเมี้ยน เพิ่นว่าครับ อย่าไปหวังในสิ่งที่ไกลตัวหลาย ให้หวังในสิ่งอยู่ใกล้ตัวนี่ เจ้าของนี่คักแน่แล้ว คือกันละกับแนวบักตองบ่หอนหล่นไกลกก เพิ่นว่า แนวผมดกบ่หอนมีหัวล้าน เพิ่นว่าเนาะ ลูกไม้ก็ย่อมหล่นบ่ไกลต้น คือเพิ่นว่าเนาะ อย่าไปเก็บดอกหว่านบ้านเพิ่นมาซม ให้เจ้าอดสาดม ดอกกระเจียวแคมฮั้ว เป็นจั่งซั้นนะครับ บ้านใกล้ป่าผัดได้อยู่เฮือนเพ บ้านใกล้เซผัดบ่ได้กินปลาแดก ว่าซั้น เอ้ย เป็นจั่งซั้นนะครับ บ้านนี่ใกล้ป่าผัดเฮือนผัดห่างๆ ครับ บ้านอยู่ใกล้เซผัดบ่ได้กินปลาแดก เพิ่นว่า มันเป็นจั่งซั้นนะครับ คนเฮานี่ก็ได้หลายแบบหลายอย่างหลายแนวนะครับ มนุษย์มนาเฮา อ่ะ ก็อย่าว่ากันไปครับ ชีวิตของคนเฮาครับ ผ่านมาครึ่งชีวิตแล้วนะ อย่าบอกไผ ว่าจั่งใดครับ อยากบอกผู้ใด อยากบอกสู่ผู้ใดฟังก็ว่าไปโลด แต่ว่าขอบอกไว้อย่างหนึ่งว่า คันมีเงินก็อย่าใช้ให้หมดเด้อ ต้องคอยเก็บไว้ ไว้ใช้ยามจำเป็นนำแน่ หาเงินมาได้ก็ได้เพราะเวลาเกิดวิกฤตนะครับ คนมีเงินอยู่บ้างครับ กับคนที่บ่มีเงินเลยทุกข์ต่างกันเด้ ยามเฮาหมดเงินหมดคำเนาะ อันนี้ต่อมาครับ คันคนมีงาน งานนี่ต้องรักษา ต้องขยัน ต้องเต็มที่ เพราะหยังวะติ เพราะต่อจากนี้ไปนะครับ บ่มีอะไรการันตีความมั่นคงอีกแล้วนะฮะ ต้องเป็นพนักงานที่องค์กรเห็นว่าทำงานได้คุ้มค่า เขาจั่งจ้างครับ บ่แม่นว่าไปนั่งอู้งาน ไปนั่งถ่าเอาเงินเดือน เงินวันอยู่ เพราะปานนั้นเขาพิจารณาเจ้านายเขาเบิ่งนะครับ มันบ่เป็นก้าวเขาก็ให้ออกได้นะครับ ฉะนั้นครับ มีงานต้องรักษางาน ทำงานต้องคิดว่าทำงานคุ้มค่ากับเงินค่าจ้างหรือไม่ในแต่ละวันนะครับ คันเขาบ่เห็นค่าเขาก็ให้ออกได้ ซุมื้อนี้เนาะ นะครับ เห็นบ่ ซุมื้อนี้มีการตำแหน่งนะครับ คนผู้น้อยผู้มาทีหลังตำแหน่งใหญ่ ตำแหน่งสูงกว่าคนที่เฮ็ดงานมาโดนนะครับ เพราะอะไรครับ เขาเน้นคุณภาพของการทำงานครับ อันต่อมาครับ คันมีคนที่รัก บ่ว่าสิเป็นคนในครอบครัว ญาติ คู่รัก หรือว่าเพื่อนรัก ต้องสร้างสัมพันธ์ให้กันให้ดีนะครับ หนักนิดเบาหน่อยก็อภัยกันแน่ แสดงความรักที่มีต่อกันออกมานะ แต่ละมื้อแต่ละเว็นครับ เพราะการลาจากโดยไม่ได้ร่ำลานะครับ เป็นเรื่องที่น่าเศร้ายิ่งนักนั่นเองเนาะ ก็ว่ากันไป มีต่อมาครับ มีหยังครับ มีเวลา ต้องใช้ให้ดีเด้อ คันผู้ใดมีเวลาครับ อย่าปล่อยให้เวลาผ่านไปโดยเปล่าประโยชน์ เพราะที่เคยคิดกันว่าทุกวันมีเวลาอย่างน้อยเนี่ย 70 ปีถึง 80 ปีต่อจากนี้ไปครับ ก็บ่แน่นอนเช่นกันนะครับ นะ ฉะนั้นครับ ภายใต้ดวงอาทิตย์นี้ไม่มีการสูญเสียสิ่งใดที่น่าเสียดายเท่ากับการเสียเวลาครับ นะ เฮ็ดแล้วคิดแล้วต้องเฮ็ดต้องทำ มื้อตะนั่งคิดอยู่ บ่ได้เฮ็ดได้ทำเทื่อมันก็บ่ประโยชน์ประเย้าเนาะ เป็นจั่งซั้นนั่นเองครับ อันที่ 5 ครับ มีอะไรครับ มีร่างกาย ต้องดูแลรักษาให้ดีที่สุด อย่าบอกว่าบ่มีเวลา ร่างกายที่แข็งแรงก็จะเป็นภูมิต้านทานนะครับ ต่อสิเป็นโรคต่างๆ การมีชีวิตอยู่ภายในร่างกายที่แข็งแรง ก็จะทำให้เรามีคุณภาพชีวิตที่ดีนั่นเองครับ เบิ่งแยงดูแลเจ้าของ สุขภาพเจ้าของเป็นสิ่งสำคัญ ฮู้จักอยู่บ่น้ำสาหร่ายแดง ซื้อมากินเถอะล่ะ บีไอสตาร์ เกี่ยวกับสายตานะ ฮู้จักบ่ คันฮู้จักก็สั่งซื้อมากิน บ่แม่นว่าเบิ่งมีแต่ฟังมีแต่เว้าอยู่หั่น บ่กินจักเทื่อเนาะ ยาสีแข้วยาสีฟันจั่งซี้ ผิวหน้าตัวเองครับ ก็ให้มันดูผ่องใส ใช้ติล่ะ นั่นก็คือครีมแอตตาแซนครับ ออกไปท่งไฮ่ท่งนาตากแดด หรือว่าต่างๆ มาแยงแว่นเบิ่ง เห็นเจ้าของหน้าตาผ่องใส มีคนย้อง โอ้ หน้าตาเจ้าคือใสแท้ คือจั่งดูดีแท้ มันก็มีความสุขเด้ แม่นบ่ล่ะครับ อันที่ 6 ครับ มีจิตใจนะครับ ต้องทำให้สดชื่นครับ บ่ทุกข์บ่กังวลกับเรื่องราวเล็กๆ น้อยๆ บ่จำเป็น ให้ความสำคัญกับคนบ่ดี และก็มีชีวิตอยู่ปัจจุบันโดยบ่ต้องยึดติดกับอดีต อย่าไปคิดแต่เรื่องอดีต ความเก่าความหลัง มันจั่งซั้น มันโอ้ย อยู่ซี้นะครับ หรือว่าอย่าไปกังวลกับอนาคตเกินไป มันก็บ่ใช่หั่นเองเนาะ ต่อมาก็คืออันที่ 7 ครับ มีชีวิต ต้องใช้ชีวิตให้คุ้มค่า ต่อไปบ่มีผู้ใดรู้ว่าครับ เวลานะครับของชีวิตแค่ไหนครับ ขอให้รู้สึกดีกับการใช้ชีวิตนี่ก็เป็นสิ่งที่ดีแล้วนะครับ คนเฮาเนาะ อย่าไปคิดหยังหลายครับ เอ้า เป็นจั่งซั้นครับ ฉะนั้นครับ เบิ่งแยงดูแล มีเงินกะอย่าใช้ให้หมด จ่งไว้แหน่ มีงานก็ต้องเฮ็ดให้มันดี ให้เจ้านายเขาฮักเขาแพงนะครับ เป็นจั่งซั้นครับ โอ้ย สมัยผมเป็นลูกจ้าง เป็นคนงานของเจ้านายเพิ่นนี่ ลูกเฒ่าแก่เพิ่นนี่ โอ้ย เฮ็ดให้เพิ่นฮักเด้ครับ เนาะ ใครมีคนฮักครับ ก็ต้อง ไม่ว่าจะเป็นคนครอบครัวหรือว่าคนข้างเคียงที่รักกันนะครับ ก็อย่าไปทำให้เขาเสียอกเสียใจ คำพูดคำจาแต่ละคำมันเป็นนายเฮาเด้นะครับ ต่อมามีเวลาครับ ก็ต้องใช้ให้ดีที่สุดเนาะ มีร่างกายต้องให้ดูแลแข็งแรง มีจิตใจก็ต้องนะครับ ทำให้สดชื่นอยู่นะครับ บ่แม่นว่ากึ่งจึงอยู่พอปานนั้นครับ แล้วก็มีชีวิตก็ต้องใช้ให้ชีวิตให้มันคุ้มค่าเนาะ นำมาเล่าเว้าสู่กันฟัง คันขีนหู ขออภัย คันถืกใจ แชร์ต่อ แล้วก็แสดงความคิดเห็นมานะครับ ขอบคุณที่รับชมด้วยนะครับ ขอบคุณครับ